హాయ్ అండి, అందరికి నమస్తే. వెల్కమ్ టు రాధా హర్షిత విలేజ్ లాగ్స్. ఈరోజైతే అంటే కర్రీ ఏం చేయట్లేదు, కానీ ఇక్కడ పూరీలు అయితే చేస్తున్నాం అనమాట. ఈ పూరీల్లోకి టమాటా పచ్చడి అంటే పచ్చిమిరపకాయలు అయితే వేపేసాను. ఇక్కడ టమాటాలు కూడా ఫ్రై అయిపోయినాయి. ఇక ఇదిగోండి, ఈ పూరీల కోసం పిండి అయితే కలపాలి. నేను ముందోడే కలపాలనుకున్నాను, కానీ అప్పుడైతే కలపలేదు. అంటే చేద్దామో వద్దనుకున్నాను. బయట అయితే వర్షం పడుతూ వాతావరణం అంతా చాలా చల్లగా అలా ఉంది. ఇక సడన్గా ఏంటంటే చపాతీలు కానీ పూరీలు కానీ చేసుకుందాం అనుకున్నాము, కానీ చపాతీలు ఇప్పుడు చేసి తినేయే కదా. పూరీలు అయితే చేద్దాం అనుకున్నాను. ఇక పిల్లలకు కూడా ఇవాళ హాలిడేస్ అయితే ఇచ్చారు. మీకు అందరికీ తెలిసిందేగా, పిల్లలకి ఇవాళ స్కూల్ అయితే పెట్టలేదన్నమాట. సోమవారం రోజు బంద్, అందుకోసం స్కూల్ అయితే బంద్ అయ్యింది, అంటే పెట్టలేదు. అందుకే ఇంకా పిల్లలు కూడా ఉన్నారు కదా, అందుకని పూరీలు అయితే చేస్తున్నాను. టమాటా పచ్చడి పూరీలు కాంబినేషన్ చాలా బాగుంటుంది. ఇక పూరీలకైనా చపాతీకైనా మన ఇష్టం, ఏదైనా చేసుకోవచ్చు. కర్రీ ఎలాంటిది చేసినా కూడా చాలా బాగుంటుంది. ఈ టమాటా పచ్చడి అయితే చేయడానికి ఇవన్నీ ఫ్రై చేశాను కదా, ఈలోపు పిండి కలిపి పెట్టుకుంటాను. ఈ పిండి బాగా నానేలోపు పచ్చడి అయితే చేసేస్తాను. ఇప్పుడైతే ఈ పిండి అయితే కలుపుతున్నాను కదా, కలిపిన తర్వాత అయితే చూపిస్తాను. ఇక్కడైతే ఈ పిండి కూడా కలిపేసాను. ఇది బాగా మనకి ఒక 1/2 అవర్ కానీ గంట కానీ బాగా నానబెట్టామంటే ఇలా మూత పెట్టుకొని చాలా మెత్తగా చాలా బాగా వస్తాయి అన్నమాట చపాతీలు కానీ పూరీలు కానీ. ఈలోపు ఏంటంటే ఇక్కడ టమాటాలు ఫ్రై చేస్తున్నాను కదా, ఈ పచ్చడి అయితే చేస్తాను. తర్వాత ఈ పూరీలు అయితే చేస్తాను అన్నమాట ఈరోజు. నెక్స్ట్ పచ్చడి దొక్కిన తర్వాత అయితే చూపిస్తాను. ఎప్పుడు టమాటా పచ్చడి నేను రోడ్లోనే చేస్తాను కదా, ఈసారి ఏంటంటే చాలా ఫాస్ట్గా అయితే చేస్తున్నాను. అందుకేంటంటే చూపించట్లేదు, అంటే ఎప్పుడు చేసేదే కదా, రోడ్లో దొక్కేదే కదా. ఇక్కడైతే టమాటా పచ్చడి చేసే లోపు పిండి బాగా కలిపి పక్కన పెట్టుకున్నాను కదా. ఈ టమాటా పచ్చడి తొక్కిన తర్వాత ఇక్కడ ఈ పిండి మొత్తం ఇలా, అంటే ఈ చపాతీలు రుద్దుకునేటప్పుడు మనం ఇలా చిన్న చిన్న ఉండలు, అంటే మనకి కావాల్సిన సైజులో అలా ముద్దలుగా చేసి పెట్టుకుంటే చేసుకునేటప్పుడు చాలా ఈజీగా అయితే చేసుకోవచ్చు అనమాట. ఈ చపాతీలకైనా పూరీలకైనా ఇలా ఉండలుగా చేసుకోవటం వల్ల. ఇప్పుడు ఏంటంటే చపాతీకి అయితే నేను పిండి వేస్తూ చేస్తాను, కానీ ఇవి ఏంటంటే మనకి ఆయిల్లో పూరీలు వేస్తున్నాను కదా, అందుకేంటంటే ఈ పిండి వేస్తూ చేసామంటే ఆయిల్ పాడైపోతుంది. మనం కర్రీస్లోకి చేసుకోవాలన్నా ఇంకేదన్నా ఫ్రై చేసుకోవాలన్నా ఆయిల్ మొత్తం పిండి అయిపోయి నల్లగా అయిపోతుంది. అందుకేంటంటే ఆయిల్లో వేసి బాగా కలిపాను. నానిన తర్వాత అలా ఉండలు చేసి అలా ఆయిల్ తోటే చపాతీలు అయితే చేసామన్నమాట. ఇదిగోండి ఇలాగా. ఇక నా చపాతీలాగా చేయటం అయితే మొత్తం అయిపోయినాయి. ఇక నా నెక్స్ట్ కొన్ని అయితే ఉన్నాయి. ఇక నా పిల్లలు నేను కలిపి చేసాం కాబట్టి కొంచెం అలా వంకర టెంకరగా అలా ఉన్నాయి. ఇక నేను ఒకదాన్ని చేయటం అంటే అవ్వదు కదా. అందులో ఇక నా అన్నం తినే టైం అయింది, మధ్యాహ్నం అయిపోయిందనమాట. ఇక అందుకే చాలా ఫాస్ట్గా అయితే చేసేసాము. అంటే కొంచెం మందంగా చేస్తే ఇవి బాగా పొంగుతాయి. ఇక నా పిల్లలు కూడా చేశారు కాబట్టి ఇక నా కొన్ని వాళ్ళకి తెలియదు కదా, ఈ పలసంగా అలా చేశారనమాట. నేనేంటంటే కొన్ని వేసాను కొద్దిగా మందంగా. అలా చేస్తే ఏంటంటే ఈ మందంగా ఉండటం వల్ల ఈ పూరీలు అనేవి ఇలా వేసినప్పుడు ఆయిల్లో ఇలా పొంగుతాయి. ఇవి నేను వేసినాయి కాబట్టి ఇలా పొంగినాయి అనమాట. ఇక పిల్లలు వేసినాయి కదా, అందుకు కొంచెం పొంగకుండా అలా వచ్చినాయి. సర్లే ఇక ఎలాగొస్తేనే ఉందిలే, పిల్లలు కూడా చేశారు కదా, ఇక ఫాస్ట్గా అయిపోతుందని మొత్తానికైతే ఇలా పూరీలు అయితే చేయటం అయితే ఆల్మోస్ట్ అయిపోయి వచ్చింది. కొద్దిగా ఆయిల్ తోటే మనం డీప్ ఫ్రై అయితే చేశానమాట. ఇక ఈ కళాయి నిండా ఎక్కువ అనేది వేయకుండా, అంటే ఆయిల్లో డీప్ ఫ్రై చేసినవి మనం తక్కువగా తినాలి కాబట్టి ఈ చపాతీలు అవి ఏంటంటే నేను ఎక్కువ చేస్తాను. ఇక ఈ పూరీలు ఎప్పుడో తినాలనుకున్నప్పుడు మాత్రమే చేస్తాం అన్నమాట. హెల్త్కి మనకి అంత మంచిది కదా. ఇక నా ఆయిల్లో ఫ్రై చేసిన మిగిలిన ఆయిల్ ఉంటుంది కదా,
అది కూడా మనం వాడకూడదు. అందుకే కొంచెం ఆయిల్ వేసుకొని చేసుకుంటే ఇదిగండి చూడండి. తక్కువ ఆయిలే నేను ఈ పూరీలకైతే యూజ్ చేశాను. ఈ పిండి వేసి మనం చపాతీ చేసుకోకుండా ఉండటం వలన ఆయిల్ తోటే చపాతీ చేశాను. అందుకే ఆయిల్ చూడండి చాలా ఫ్రెష్‌గా అలా ఉందనమాట. మనకు కూరల్లోకి లేదా ఇక నెక్స్ట్ మనం ఏదైనా డీప్ ఫ్రైలో చేసుకోవటానికి కూడా నీట్‌గా ఉంది. ఆయిల్ అయితే అలా ఉంటుందనమాట. ఇక్కడైతే పూరీలు మొత్తం చేయటం అయితే అయిపోయింది. ఇక నెక్స్ట్ ఇక్కడ టమాటా పచ్చడి కూడా రెడీ చేసి పెట్టుకున్నాను కదా! ఇక నెక్స్ట్ ఇక నా పిల్లలకి పెట్టటమేను. ఇంతటితోటైతే ఈ పనైతే అయిపోయింది. పూరీలైతే చేశాను. చాలా కాలిపోతుంది. అంటే పిల్లలైతే ఎదురు చూస్తూ ఉన్నారు. ఇక వాళ్ళకైతే పెట్టాలి. ఫైనల్‌గా రైస్ వండాను. ఈ టమాటా పచ్చడి చేశాను. ఇక నా పూరీలు కూడా అయిపోయినాయి. ఎవరికి నచ్చినట్టు వాళ్ళు తింటారని ఇక్కడికైతే వచ్చామన్నమాట. ఇక ఇక్కడే రోజు కూర్చొని తింటూ ఉంటారు పిల్లలు. అంతే కదా! విడిగా తినాలంటే తినరు కదా! ఇక నా టీవీ చూస్తూ తింటారనమాట. పక్కనే టేబుల్ ఉంది. కానీ ఇక్కడే కూర్చొని తింటారు. ఎక్కడైతేనేంలే అని చెప్పని నేనైతే ఇలా పెట్టేసాను. ఈరోజైతే నేను ఒక సింపుల్ వ్లాగ్ అయితే చేశాను. వీడియో నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. నెక్స్ట్ వీడియోలో అయితే మరొక మంచి వీడియోతోటి అయితే మీ ముందైతే ఉంటాను.